డాక్టర్ గారు, నా వయసు 30 సంవత్సరాలు. నాకు నిద్రలో గురక వస్తుంది. డాక్టర్ దగ్గరికి వెళ్తే కింది దవడ చిన్నగా ఉండటం వలన ఇలా గురక వస్తుందని చెప్పారు. ఇది నిజమేనా? ఇప్పుడు నేనేం చేయాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. కింద దవడ అంటే దాన్ని మ్యాండిబుల్ అని అంటాము. ఈ మ్యాండిబుల్ చిన్నగా ఉంది అంటే మైక్రోగ్నాథియా అని అంటాము. సో ఈ మ్యాండిబుల్ కనుక చిన్నగా ఉంటే డెఫినెట్గా మీకు నైట్ టైము నిద్ర అనేది సరిగ్గా పట్టదు, మీకు స్లీప్ యాప్నియా వస్తుంది. ఎందుకంటే మీరు బ్రీతింగ్ అనేది సరిగ్గా చేయలేరు. ద కాజ్ ఏంటంటే మీకు మ్యాండిబుల్ చిన్నగా ఉంటే టంగ్కి ప్రాపర్ స్పేస్ లేక అది వెనక్కి పడిపోతూ ఉంటుంది. ఎప్పుడైతే టంగ్ వెళ్ళి మీకు క్లోజ్ చేస్తుందో ఎయిర్వే అబ్స్ట్రక్షన్ ఉంటుంది. ఎప్పుడైతే ఎయిర్వే అబ్స్ట్రక్షన్ ఉంటుందో మీకు నిద్రలో కరెక్ట్గా ఆక్సిజన్ అందదు, మీకు బ్రీతింగ్ అనేది కరెక్ట్గా ఉండదు. సో మీకు బ్రీతింగ్ కరెక్ట్గా ఉండకపోయేసరికి మీరు పెద్దగా గురక పెడతా ఉంటారు. ఎట్ ద సేమ్ టైం మీరు నిద్రలో ఆక్సిజన్ శాచురేషన్ తగ్గి లెగుస్తూ ఉంటారు. లెగిసి మీరు ఇంటెన్షనల్గా బ్రీత్ తీసుకుంటే మళ్ళీ అప్పుడు శాచురేషన్ పెరుగుతుంది. అంటే మీరు టంగ్ని మామూలు పొజిషన్లోకి మీరు ఇంటెన్షనల్గా తీసుకొచ్చి బ్రీతింగ్ తీసుకుని మళ్ళీ పడుకుంటారు. అప్పుడు మళ్ళీ పడుకున్నప్పుడు మళ్ళీ టంగ్ వెనక్కి పడిపోయి మళ్ళీ మీకు సేమ్ ప్రాబ్లం వస్తూ ఉంటుంది. సో మీరు ఎప్పుడైతే నైట్ ప్రాపర్గా పడుకోరో అప్పుడు మార్నింగ్ మీకు ఒక రకమైన ఇరిటబిలిటీ ఉంటుంది, లేజీనెస్ ఉంటుంది. అట్ ద సేమ్ టైం మార్నింగ్ డ్రౌజీగా పడుకుంటూ ఉంటారు. అదే పిల్లలైతే హైపర్ యాక్టివ్గా ఉంటారు మార్నింగ్, కొంతమంది ఏమో ఫుల్ డిజీగా స్లీపీగా ఉంటారు. సో మీరు ఈ స్లీప్ యాప్నియా ఉన్నప్పుడు ప్రాపర్ ఆక్సిజన్ సప్లై బ్రెయిన్కి ఉండక మీకు డిసోరియంటేషన్, కన్ఫ్యూజ్డ్గా ఉంటారు. సో మీరు ఇమీడియట్గా మీ దంతవైద్యుని సంప్రదించండి. మీకు ఆ మైక్రోగ్నాథియా కరెక్ట్ చేస్తారు సర్జికల్ ప్రొసీజర్తో, లేదంటే ఎయిర్వేని పెంచుతారు, లేదా మ్యాండిబుల్ని ముందుకు కూడా జరపవచ్చు. ఇవన్నీ చేసే ముందు ఫస్ట్ మిమ్మల్ని కంప్లీట్ స్లీప్లోకి తీసుకెళ్తామంటే ఆ మెషిన్ పెట్టి ప్రాపర్ ఆక్సిజన్ బ్రెయిన్కి అంతా అందినాక దెన్ డయాగ్నోస్ చేసి దాని తర్వాత ట్రీట్మెంట్ అనేది ప్లాన్ చేస్తాము. కాబట్టి 30 years అంటే మీరు ఇన్ని ఇయర్స్ చాలా ఇబ్బంది పడి ఉంటారు. మీరు ఇమీడియట్గా ఎప్పుడైనా దంతవైద్యుని సంప్రదిస్తే దానికి ట్రీట్మెంట్ అనేది ఇస్తారు.